តើអ្វីដែលប្រជាបាតសហគមន៍បាត់បង់កន្លងមកនៃការរឹបអូសយកដីព្រៃឈើបានបាត់តើការទទួលខុសត្រូវរបស់ក្រុមហ៊ុនយ៉ាងម៉េចដែរយើងចង់ឲ្យមានការទទួលខុសត្រូវឬក៏ការផ្ដល់ដីដែលជាសំណងទៅប្រជាពលរដ្ឋឡើងវិញដែរទេចាការបាត់បង់ដីរបស់ប្រជាពលរដ្ឋខ្ញុំចង់គិតថាគ្នាប្រជាពលរដ្ឋនៅជុំវិញជនជាតិដើមភាគតិចក៏ដូចជាអត់ជនជាតិដើមភាគតិចចង់គាត់ឲ្យផ្ដល់សំណងការដែលខូចខាតទៅឲ្យការផ្ដល់សំណងឲ្យប្រជាពលរដ្ឋវិញហើយរួមមួយទៀតអាការឈូសឆាយឈើដែលឈូសឆាយហើយក៏ទុកឲ្យឈើនោះហើយទុកឲ្យដីនោះដុះឡើងវិញមិនអាចឲ្យធ្វើអីទៅទៀតនោះទេចាតើតើតំណបញ្ហានោះដែរជនជាតិគួយជាជនជាតិមួយនៅក្នុងតំបន់ព្រៃឡង់ឬនៅតំបន់ព្រៃឡង់នឹងអាស្រ័យផលដោយសារព្រៃឡង់ប្រកបរបរចិញ្ចឹមជីវិតជារៀងរាល់ថ្ងៃតើបើសិនបើមានសកម្មភាពកាប់ឈើនៅព្រៃឡង់បន្តទៅទៀតនោះតើនឹងមានផលប៉ះពាល់អ្វីខ្លះទៅដល់វប្បធម៌ជនជាតិចាសប្រសិនបើថានឹងកាប់រុករានបន្តទៀតព្រៃឡង់ជាប៉ះពាល់ព្រៃជំនឿសាសនាក៏ដូចជាបាត់បង់ផលប្រយោជន៍ទៅការទំនៀមទម្លាប់និងចង្ការវិលជុំរបស់ពួកគាត់ដែរពីព្រោះជនជាតិដើមភាគតិចគាត់ប្រកបមុខរបរតែចង្ការវិលជុំនៅជុំវិញតំបន់គាត់ទេហើយម្យ៉ាងទៀតក៏នឹងបាត់បង់ធនធានធម្មជាតិសម្រាប់គាត់រុករោគអនុផលពីព្រៃឈើក៏ដូចជាមច្ឆាជាតិគាត់រុករោគមច្ឆាជាតិក្នុងតំបន់ព្រៃនឹងហើយក៏បាត់បង់ប្រពៃណីការទំនៀមទម្លាប់ជនជាតិដើមភាគតិចផងដែរបាទយុទ្ធនាការមួយដែលខាងព្រៃឡង់សហគមន៍ព្រៃឡង់បានធ្វើនោះគឺការលៀបមុខមាត់ដូចជាខ្សែភាពយន្តមួយរបស់សហរដ្ឋអាមេរិកហ្នឹងគឺខ្សែភាពយន្តដែលមានឈ្មោះថា Avatar ហេតុអីបានជាសកម្មជនព្រៃឈើជ្រើសរើសយុទ្ធនាការនោះចាពួកខ្ញុំចង់បង្ហាញត្រង់ថាលៀបមុខធ្វើជារូបអវតារនោះចង់បង្ហាញថាតើអ្វីទៅជាសហគមន៍ការពារព្រៃឡង់បង្ហាញចំទូទាំងប្រទេសកម្ពុជាក៏ដូចទូទាំងពិភពលោកចង់ឲ្យគាត់ដឹងថានេះហើយជាការតស៊ូមតិរបស់សហគមន៍ព្រៃឈើព្រៃនៅតំបន់ព្រៃឡង់តែម្ដងបង្ហាញពីសហគមន៍តស៊ូមតិនៅតំបន់ព្រៃឡង់តែម្ដងបាទក្នុងយុទ្ធនាការនោះដែរលោកស្រីបាននឹងបណ្ដាសហគមន៍ព្រៃឈើមួយចំនួនបាននិពន្ធបទចម្រៀងដើម្បីច្រៀងបង្ហាញពីការទុកសោកដែលបាត់បង់ព្រៃឈើតើលោកស្រីអាចច្រៀងបានប៉ុន្តែតកតងនឹងចម្រៀងនោះខ្ញុំតែងដោយខ្លួនឯងឬក៏តាមនឹកឃើញសម័យក្នុងប្រទេសកម្ពុជាចំដងចា៎បាទសូមអញ្ជើញលោកស្រីបាទចា៎អរគុណច្រើនខ្ញុំតែងនេះមិនអាចជាព្រោះទេប៉ុន្តែអ្វីដែលថាហើយសំមិនសំគោមិនគោសអត្តន័យមិនដឹងសំហេតុសំផលយ៉ាងណាទីចាសែនស្រណងអើយអព្រឹកព្រៃដោះឡើងប្រពៃអើយលើផ្ទៃអធរនេះអើយសែនស្រណងអើយអព្រឹកព្រៃដោះឡើងប្រពៃអើយលើផ្ទៃអធរនេះមានតូចមានធំដងគ្រប់ម៉ែអើយអត់ទាំងទីតាមដងគិរីពោះរៀបម៉ែល្អស្រង់អើយតែកម្មម៉ែអើយអត់ចង់រៃបានមកប្រឡាយអើយអើយខ្សៃអមរីណាអើយតែកម្មម៉ែអើយអត់ចង់រៃតាមកប្រឡាយអើយអើយខ្សៃអមរីណាគេគ្មានត្រណងមានធោមេតាគេគ្មានត្រណងគ្មានធោមេតាសូមទុកសង្ខាករណាប្រណីប្រសិនអើយអង្គប្រៃប្រជាប្រងស្រីអើយវេទនីអពេកពន់អើយប្រសិនអើយអង្គប្រៃប្រជាប្រងស្រីអើយវេទនីអពេកពន់ជប់គ្រងរៀងស្ងួតគ្រោះទឹកអើយអជុំនន់ជប់គ្រងរៀងស្ងួតគ្រោះទឹកអើយអជុំនន់ក្របៃអាសនមានគ្រប់ម៉ែរូបកាយអព្រួយអើយអសែនព្រួយផែនដីរំជួយអើយ
bạn bè cho trộm thôn ơi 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 sen prui phèn đầy rum chui ơi bạn bè cho trộm thôn chùm con rèn sụt cro tức ơi ơi chùm non chùm con rèn sụt cro tức ơi ơi chùm non ครบ hay อาสน miền ครบ mãi rụp cái cha sống ác quân và chỉ trong cái ta lục tây miền sầm nôm phô với khla ta đo rạch hà bị báo đồng bay thân nhiệt tha pri chư nâng campuchia nâng miền phía cùng vùng từ ngày nào quân cha hồ chỉ trong cõi nhôm sôm sầm nôm phô đo rì rạch hà bị báo chỉ bị xe hồ sầm đắc này dọn tuôn để quạt cả được quạt giật độc nôm bát tê nôm bát tê campuchia ấy nhôm sôm sầm nôm phô ấy giật đâm chui rọc đâm nó sai chun bát chia bồ rót ấy có sôm sầm nôm phô đo ấy giật đâm thả muôn nâng hay vị này vô công hôn vị này vô cái này na sôm ấy giật đâm thả chui cho mơ chạy xe đen cho mùi bát chia bồ rót hay sôm sầm nôm phô ấy muốn nâng vị đại vô coi ban sắc xa chỉ mới bị chia bỏ đó ba lo hay có bỏ chung sắp sai không phun không khung sân này mình ai chờ nên mình men tha lúc ấy đâm mình đọc sai ở tế bên tế muốn đừng ní hơi ấy đâm khiến đằng ấy tế bỏ không phun kì tôi vị này vô đôi chia nè miền lùi miền ấy kì kì ở ban tôi hay đằng chứ ba vì bồn miền ấy kì thưa tự kế dương ạch đằng tự ngọt hay ní xôm xôn ông bồ ấy đâm chui tầm nẹ tầm nông chỉ mỗi giờ hạ công mù là than ở ấy đâm xôn ông bồ ấy đâm môn nâng đi ở vị này chú khơi ấy đâm trâu sắc xài hay chỉ mùi cổng hôn nơi chứ bà loa cũng ôi đôi cơ lòng mô mình mên tha ấy đâm quát chết tại ôi tí bần tê quát xa màn tha bây nụ bây rạy rưu bàn quát ôi cổng hôn vị này chú bần tê chạy xa đen nô đâm bàn chạy xa đen mình mên chì bây rạy rưu tí như thế chì bây đốc bây sông đâm bàn bây sông nhầm lưu tam chì bắp khá khá đê chì bắp phùm đôi chì chì bắp phùm một bà nhầm cơ mình chạy chì bắp ấy vên chàng ai tí bần rồi nhầm khơi bắp rạy rạy tha bị bà lõ ná bần tê xâm rạp nị nẹ tô thơ chạy xa đen vì nó dốc môi cái lên mình men chỉ ăn vật tam chỉ bắp tiền chẳng xin ông po trong cối ở ấy đâm chui sầm ruồi hay chui rock đâm na sai ở bên chia bộ rót bộ nhom phong cha con bà con lục lục sai bà cha con